ముగ్గుల అల్లికల గీతల్లో దాగున్న అర్థవంత కథాసారం, నేల తల్లి పులకించగా అందాలొలికే రంగుల సమావేశం, బంతి పూలతో విరబూసిన కన్నె పిల్లల సిగ్గుల సోయగం, రైతన్న పంటల పరవశంలో భానుని మకర సంక్రమణం. వెకిలి ప్రశ్నల పలకరింత పరామర్శలా అవుతుంది, గుండెలో గూడు కట్టుకున్న బాధ ఎలా తగ్గుతుంది, పోయిన ప్రాణాలు తీసుకురాలేని ఉత్త వ్యవహారం, ప్రచారపు తంతు కోసం పార్టీలు చేస్తున్న ఆర్భాటం. కబోది కన్నుల్లో ఇంద్రధనుస్సు రంగుల్ని ఆవిష్కరించడం నేర్చుకో, ములికి మాటల గాయాల కన్నీటి దారల్ని తుడవడానికి పూనుకో, నిరాశలో ఆశల పల్లకిలో ఊరేగే మధుర భావాల్ని ఊహించుకో, భవిష్యత్తు భద్రతకై పచ్చని మొక్కల్ని నాటడం అలవాటు చేసుకో. ఊపిరికి ఉరేస్తున్న కాలుష్యపు విషవాయువులు, మానవ స్వయంకృతాపరాధాలకు వేసిన శిక్షలు, నగరాలను ముసురుకుంటున్న కారు మేఘాలు, అనురాగాల వంతెనలు, మృగ్యమైన కుటుంబాలు. మాగిన తీపి జ్ఞాపకాల నెమరేత ఆనందం తెరనే తీస్తుంది, గుండెలోని ప్రేమ కబురు చల్లని ఓదార్పునే కలుగజేస్తుంది, వాలిన అరమోడ్పు రెప్పల వెనుక కాలం క్షణాల లెక్కుంది, బిడ్డను మోసి కన్న తల్లి తీపి కలల తేరుపైనే పయనిస్తుంది. అమావాస్య రాత్రి నక్షత్రాల వెలుగులో కనుమరుగైన చంద్రుని ప్రకాశం, పక్షం రోజుల్లో చుక్కల ప్రతాపాన్ని మాయం చేసేటి వెన్నెల దరహాసం, నీడ కరువై పగటివేళ ఆకలి మంటలా మండుతున్న సూర్యుని ప్రతాపం, ఆకాశం మేఘాల కొంగు కప్పి వరుణదేవునితో వర్షానికై అంగీకారం. వయసు తేడా లేక స్వచ్ఛమైన మనసుతో విత్తే గింజ చిన్నదైనా మానకు, ఒకనాడు వటవృక్షమై విస్తరించిన రెక్కలతో జీవుల్ని రక్షించక మానదు, ఆపదలు కబలించిన దృఢ సంకల్పంతో దేశరక్షణకై చేసే జీవిత త్యాగం ప్రజలందరి హృదయాల్లో మాసిపోక మిగిలే సాహసపూరిత పరిమళం. సున్నిత మనస్సుతో అకృత్యాలపై స్పందించి ప్రశ్నించకూడదా, ప్రేమ నిండిన హృదయ పుష్పగంధం పరులకు పంచకూడదా, అబద్ధం ఆసరాతో చిరుగుండె గాయాలని మాన్పించకూడదా, ప్రాణత్యాగం చేసి దేశాన్ని విద్రోహుల నుండి కాపాడకూడదా.
అసంతృప్తినిచ్చే పనిని చేయకపోవడం సంతృప్తినిస్తుంది. అసహనంగా అందరున్నా చెప్పే యథార్థం స్వేచ్ఛనిస్తుంది. వక్రీకరించని వాస్తవాన్ని వ్యక్తం చేయడం హాయినిస్తుంది. నలుగురి కోసం కొద్ది మేర రాజీ పడటం ఆనందమిస్తుంది. నా మాట వింటూ ఈ వీడియోను వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్ రూపంలో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేయటం మాత్రం మరవకండి. సర్వదా మీ అందరి క్షేమం కోరుకునే దాసరి నాగభూషణం.